แล้วผู้ชายยังไงคะพี่สิงหน้ากล้วยหน้ากล้วยผู้ชายยังหน้ากล้วยเหมือนเดิมนะไม่คือหล่อนะแต่คือหน้าทรงเดียวกันหน้าเหมือนกล้วยหน้าเราก็อยากกินกล้วยนะยินดีต้อนรับเข้าสู่วูดดี้ดีแต่เที่ยวปัวโตริโกเที่ยวนะคะ Welcome to my channel นะคะ How many subscribers you have now 500 subscribers Oh yes Thank you ค่ะขอบคุณนะคะ500กับอีก10 subscribers นะคะขอให้ทุกคนรวย You can have more ค่ะ Require English Edit that part Okay, your husband recommended me. Like it's so good. It's a sangria. Sangria. Yeah. Sabrina. It's like from Borrego. Kind of local. It's a local Capri Sun. For adults. It's 7.5% alcohol, so which is good. Very good. How was the flight yesterday, guys? Bumpy. It was like this. I fell asleep. So $20 with Spirit. $20 with Spirit. Like oh my god, it was bumpy ride. Damn, diamonds dancing on tap tap damn. Diamonds dancing on your neck when you tap damn. So we flew Spirit from Chicago to Orlando, and then lay over for an hour and a half, and then from there to San Juan. Got a hole right here. Lechon round. Lechon round, which is just selling all the crispy pork. Crispy no, pork. Not crispy pork. Like pork crispy pork. The whole pork. The ears, the belly. So the street of selling the pork. Yeah, but right now it's closed because it's a Monday, 10 o'clock in the morning. So no one's here. อันนี้คุณป้าแกก็แบบหั่นหมูตัวทั้งตัวเลยอ่ะนี่จะสดๆแม่เนี่ยหมูทั้งตัวเลยนะคะแล้วก็เป็นอาหารโปรตุริกันที่แบบว่าเป็นอาหารท้องถิ่นพี่สิงห์แบบว่าเป็นโลคอลอะไรเงี้ยThis is a tourist trap No it's a tourist thing for local it's a local But local it's a local It's not a tourist trip. You think people will drive over here? So yeah. Here and คราวนี้นะคะก็เป็นแอร์เรียที่ชื่อว่ากาวาเต้นะคะ But today is kind of dead because it's just it's a weekday. Dead. Yeah. I like a dance. But the one that no, when it's packed, it's like fun because all the locals are dancing salsa on the street and getting drunk. So right now it's boring. It looks good. I don't like a lot of people at this pandemic time. But right now it's so green, guys. Oh my god, super green.
เราก็ถึงเมืองคอนเซแล้วนะคะก็เป็นเมืองใหญ่อันดับ2ของปอร์โตริโกนะคะเป็นเมืองเก่าของเราแต่ก่อนอลมอยุธยาสุโขทัยนะคะโบสถ์ข้างหลังวอดอนะคะก็เป็นนีโอคลาสสิกสไตล์นะครับเขาบอกว่าสร้างมาประมาณปี1800นะฮะเป็นโบสถ์ประจำเมืองนะคะแล้วเขาบอกว่ามันเป็นเมืองเก่าเป็นเมืองหลวงเก่านะคะก็เนี่ยเขาก็จะมีความแบบเป็นสเปนิชเบาๆอะไรเงี้ยเขาตั้งแต่ปีคศ1800ไงเออแล้วโบสถ์ข้างหลังเลยก็บอกเป็นโบสถ์ประจำเมืองก็สร้างอารมณ์เหมือนว่าเป็นของยุคนีโอคลาสสิกอะไรเงี้ยสไตล์ของเขาก็จะอารมณ์แบบความเป็นแบบว่าสเปนิชเบาๆนะมีการขายลอตเตอรี่เหมือนเมืองไทยด้วยนะคะนี่คุณลุงข้างหลังนะคะคุณลุงคนนี้เขาก็นั่งขายลอตเตอรี่นะคะพี่สิงห์เขาขายลอตเตอรี่ด้วยนะคะมีเลขเด็ดไหมคะ alright this is firefighter house firefighter house it's from 1883 yeah so this old look at the old fire truck uh-huh. oh wow so 1883 this is you must แล้วตรงนี้นะคะเขาเรียกว่าปาเก้เดบอมบาสนะฮะเป็นสถานที่ดับเพลิงนะของปอร์โตริโกเป็นอันแรกเลยนะฮะตั้งแต่ปี1883นะฮะก็138ปีมาแล้วนะฮะซึ่งนานมากเลยนะคะเนี่ยแล้วเขาก็กลายมาเป็นมิวเซียมหรือว่ามาเป็นพิพิธภัณฑ์นะคะตั้งแต่ปี1990นะฮะคือสถาปัตยกรรมของเขาเนี่ยจะเป็นแบบนีโอคลาสสิกนะฮะก็สวยงามมากนะฮะถ้าใครมาคองเซนะคะก็ต้องมาแวะถ่ายรูปตรงนี้นะฮะปะYes. Oh, this is just Jaco. Yeah. This is a really poor neighborhood in Jaco, Puerto Rico, and the whole neighborhood that got together.To make it different, to make it seem like it's not dangerous to come to Jaco anymore. Uh-huh. So they decided to paint the whole area uh-huh. with this colorful building to give you life, you know, to give you like hope. Oh, I feel like now a lot of the poor neighborhood, but uh-huh. they're doing the same, not only here. Wow, it's beautiful, right? Yeah. This is like San Francisco Street. Wow.ต้องมาถ่ายรูปตรงนี้นะครับว่าแบบเป็นแบบเมื่อก่อนมันไม่ได้เป็นสถานที่ท่องเที่ยวไม่เลยไม่มีใครรู้จักไม่รู้จักแต่เขาก็มาเพิ่งมาเพ้นบ้านให้เป็นแบบสีอารมณ์สีอย่างนี้นะคะเราก็จะแบบนะชิคๆมาถ่ายรูปกันตรงนี้ได้สวยๆลง IG งามๆใช่เหมือนแบบเป็นจุดของแบบอินสตาแกรมเมอร์นะฉันว่าค่ะเพราะเห็นในอินสตาแกรมเยอะมากนะจุดใช่แต่ว่าเมืองมันแอบไกลหน่อยมันลงมาทางใต้ต้องขับมาขับขับมาไกลขับมาไกล2ชั่วโมงแต่ว่าอ่ะโอเคคุ้มน่ารักดีน่ารักน่ารักคนปอร์โตริโกเข้าใจดีนะน่ารักทุกคนแบบดูคิวดูอะไรนี่นะเนาะคนก็มาถ่ายรูปเยอะนะวันนี้เห็นนะเนี่ยใช่นี่ขนาดแบบเต็มเลยนะวันธรรมดาธรรมดาใช่คนถ่ายเยอะเออถ้าจะมาให้รีบมานะครับเพราะว่าคนเยอะอยู่ตอนนี้เราอยู่ที่เมืองคาโบโรโฮแล้วนะคะเป้าหมายของเราก็คือไปไหนคะพี่เต๋งไปไลท์เฮาส์ไลท์เฮาส์ตรงนั้นค่ะไกลมากแล้วดูทางเดินพี่เต๋งเป็นไงบ้างคะทางเดินแบบทางเดินแบบชิงชาบแบบพี่เต๋งคะไม่แต่เขาปิดไว้เพราะเขาไม่มีไฟตรงนี้อ่าฮะเหมือนแบบนึกออกไหมถ้าเขาปิดดึกอ่ะมันก็อันตรายเนาะมันไม่มีไฟนะเนี่ย6 โมงปิดแล้วค่ะคือเที่ยวบินเรามาถึงเนี่ยเกือบเที่ยงคืนใช่แล้วพอมาถึงปุ๊บต้องรีบนอนจัดแจงแล้ววันนี้ก็ขับรถทั้งวันเนาะ
พราะว่าท่านจากซานฮวนมาเมืองคาโบโรโฮเนี่ยประมาณ 3-4 ชั่วโมงเลยนะวันนี้ใช่เราวันนี้เราขับไปทั้งวันเมืองอะไรนะเมืองอะไรนะพองเซเราแวะสองเมืองไปยูโกมั้งหรือจะไม่ผิดหรือยูโกที่เป็นบ้านหลักคือเลยว่าเนี่ยคือไม่ค่อยมีคนมาเที่ยวไม่ค่อยรู้จักก็จะเพราะส่วนใหญ่เขาจะคือซานฮวนใช่แต่เราคือไปหลายเมืองมากที่เป็นแบบโลคอลแล้วก็สวยก็อยากให้ได้มาลองสัมผัสความเป็นแบบว่าอารยธรรมหลากหลายวัฒนธรรมของเขาเนาะเขาเป็นทั้งเมืองขึ้นของสเปนของอเมริกาแล้วก็ชนเผ่าพื้นเมืองที่นี่เขาก็จะมีความผสมผสานของเขานะแล้วผู้ชายยังไงคะพี่สิงห์หน้ากล้วยผู้ชายยังหน้ากล้วยเหมือนเดิมไม่คือหรอหน้าทรงเดียวกันหน้าเหมือนกล้วยหน้าเขาจะเรียวๆหน้าเรียวๆจะเหมือนกล้วยอะค่ะซึ่งจอยจะบอกว่าคนปาโตริโกเนี่ยเขาเรียกว่าแพนเทนเฟสนะฮะอีหน้ากล้วยแต่คนเราก็อยากกินกล้วยนะเป็นผลิตภัณฑ์ของเขานะใช่เขาผสมมิกซ์คนไทยจะรู้จักมิสปาโตริโกมิสยูนิเวอร์สคือสวยมากคือผู้หญิงสวยมากใช่ค่ะทุกคนสวยหมดเลยถ้ามาคนเดียวนี่คือก็เหงาก็โหดไปนะชีวิตถ้ามาถึงไม่ไหวคนเดียวก็ต้องอย่างน้อยก็มีเพื่อนมีบัดดี้มาหรือว่าคนโลคอลอ่ะพี่สิงห์หรือว่ามากับสี่คนสนุกดีนะจอร์ดมันรู้ทางมันเป็นโลโก้นะถูกต้องถ้าไม่งั้นเรามากันเองนี่งงนะคะหนึ่งป้ายทุกอย่างเป็นภาษาสเปนิชอ่านไม่รู้เรื่องอ่านไม่ออกถึง GPS ก็ยากก็เหนื่อยก็ต้องใช่เหนื่อยอ่ะอย่างน้อยมีคนนำทางมีคนรู้ที่เนาะใช่ไหมนี่ยังแบบอ่ะรอดยังรอดละเดี๋ยวจอร์ดพาคำทางไปรอดThe lighthouse, which you're gonna see right there. Sorry if you see someone there. yeah, this is like the very end of Puerto Rico, wow. The west side. After this, it's just the Caribbean Ocean. Wow. It's right. Fun. I'm scared. You're scared right now. Yeah. Mm. But it's okay. It's right. Nice. แคบมากทางแคบมากนี่น้องแอบกลัวเดียวนะเดียวเดียวให้เลยให้เลยตรงนี้นะคะก็ถือว่าเป็นประทับใจมากเลยนะคะที่หนึ่งเลยในปาโตริโกอันนี้นะคะเมืองซานโบโร so much fun I love all the food trip that we right. went to we had the breakfast that was good breakfast Puerto Rican breakfast it was raining in oh my god San Juan. It was raining in San Juan like crazy but the rest of the day was perfect
guys, there's Chabu. We can tell guys. Before the sunset's gone. Because it's created naturally. Oh. ตรงนี้ก็เป็นสะพานนะครับธรรมชาติเลยอ่ะนี่ถ้าใครมาตรงจุดนี้นะคะต้องมาเก็บภาพค่ะSo amazing! How do we get back up? Right! Look at it, it's like a natural bleach. Bleach. I'm a natural bleach. Natural, everything. So everyone just having mofongo, the Puerto Rican tradition dish. Eric has with the pork. No, he got beef. Beef. And George has with the beef. No, with the pork. I'm sorry, guy. With the shrimp. You want to make a thing? With one drink, and that's fine. Then Puerto Rican beer. With the can, more refreshing. Ooh, yummy. I don't mean with the bottle. The honey, and here it is.โมฟองโก้กุ้งนะฮะเป็นเหมือนกับว่าเป็นกล้วยพี่เต๋งเป็นกล้วยทอดแพนเทนสแมชอะไรเงี้ยแล้วเขาก็จะแบบมีกุ้งมีอะไรเงี้ยอยู่ในท็อปแต่จอร์ดกับอีเล็กนี่เขาจะได้เนื้อกับหมูนะครับทริปนี้ก็จบลงแล้วนะคะแต่การเที่ยวโปโตริโกยังไม่จบดีก็ขอขอบคุณเพื่อนที่ตามมาจนจบอย่าลืมกดไลค์กด Subscribe ให้วอดอแล้วเจอกันใหม่คลิปหน้าจะพาไปเที่ยวโปรโตริโกต่อนะครับเพราะประเทศนี้ยังมีอะไรเยอะเลยแล้วยังไงก็เจอกันใหม่คลิปหน้าคลิปนี้สวัสดีค่ะ